원자리고요. 자연산이고요. 오늘 16일째입니다. 네, 냄새는 없고요. 한번 해보겠습니다. 뭐야? 칼이 걸려. 칼이 걸려. 클로즈업해서 좀 찍어봐줘요. 한번 찍어볼래? 이렇게 벌리고 꺾어서 한번 주면 돼. 꺼나요? 아니 내리막 50? 여기다 한번 달면 좀 아까 했어? 네. 응? 아까 했었어요. 기름기는 좋고요. 내리막이지? 네. 응? 네. 중간 이후에 맞추고 올라오지 근데? 어때? 응? 전 좀 비린 것 같아요. 아 중간 냄새? 네. 다 없어지지 않았어 냄새 이제 계속? 잠깐 나고 안 나는데? 그래요? 컷. 할까요?